อยสูงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะประจักษ์รายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมีพระธาตุเจดีย์ สีสอง ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาว ห่มขาว เข้าวัดฟังธรรม ทำบุญใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊าญาติโยม ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันผัดพฤหัสบดี 18 พฤศจิกายน 2564 วันนี้เป๋นวันโกน เป๋นวันห่อวันดา เดือนยี่เหนือขึ้น 14 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี วันพูกนี้เป๋นวันลอยกระทง เป๋นวันพระวันศีล แล้วก็เป๋นวันสิ้นสุดของฤดูกฐิน ปี๋ 2564 ฤดูกฐินก็จะสิ้นสุดในวันพูกนี้ หลายท่านก็ตื่นขึ้นมาตั้งเมื่อตี๋ 3 ตี๋ 4 บางท่านก็ตื่นขึ้นมาเวลานี้ปอดี ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม กล้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนรับเข้าสู่รายการเสียงธรรมแสงอรุณ รายการเสียงธรรมแสงอรุณประจ๋ำเจ๊านี้ วันพฤหัสบดี ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายการ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี๋ 5 จ๋นเถิงเวลา 6 โมง วันนี้อยู่ตวยกั๋น 1 ชั่วโมง ชั่วโมงตี้ 2 6 โมงเถิง 7 โมงก็จะเป๋นต้านสมชาติ ชาตะปัญโญ อุทยานธรรมพระสุนทรมุนี ต๋ามปกติวันพฤหัสบดีนี้จะเป๋นพระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่เนื่องจากว่าเจ๊านี้ต้านติดภารกิจเตรียมงาน ก็หื้อต้านสมชาติตี้เปิ้นอยู่ลำปางปู๊นแตน อาตมาภาพจะจัดคนเดียวต่อ 2 ชั่วโมงก็ได้นะ แต่ว่าก็ปั๋นเวลาหื้อกับรูปอื่นต๋นอื่น อย่างวันพรุ่งนี้ก็คงจะได้จัดชั่วโมงเดียว ชั่วโมงตี้ 2 วันพรุ่งนี้ก็เป๋นหลวงพ่อพระครูปฏิภาณธรรมทิน มาปะกั๋นแล้วบ่หื้อได้คลาดแคล้วเสียเวลา นำเสนอสาระธรรมะวันนี้อู้เถิงเรื่องตุ๊กข์จร เกยอู้เรื่องตุ๊กข์ประจ๋ำ ตุ๊กข์ตี้มันอยู่กับเฮาประจ๋ำ คือตุ๊กข์จากก๋านเกิด จากก๋านแก่ จากก๋านต๋าย อันนี้เป๋นของประจ๋ำทุกคน เฮาจะเทียบเป๋นยาสามัญประจ๋ำบ้านก็ได้ มันประจ๋ำ บ่ว่าคนว่าสัตว์ เกิดมาต้องต๋าย เกิดมาก็ต้องแก่ มันก็แน่นอนอยู่แล้ว ตุ๊กข์กับเกิด อันนี้ตุ๊กข์แน่นอน คือว่าตุ๊กข์ตั้งแต่อยู่ในต๊องแม่ เถิงแม้เฮาอยู่ในต๊อง เฮาบ่ฮู้ แต่แม่ตุ๊กข์ละ ตุ๊กข์ตี้จะต้องลำบากในก๋านประคับประคองลูกน้อยในต๊อง อะหยังตี้ชอบกิ๋น อะหยังตี้มักก็ต้องระมัดระวัง จะเดินเหินก็ต้องระมัดระวัง ต้องรักษาสติ ต้องรักษาอารมณ์ ถ้าว่าผู้เป๋นแม่ตั้งต๊องในครรภ์ อารมณ์หุนหันพลันแล่น กระทบกระเทือนกับลูกตวย แต่บางทีก็บ่น่ากึ๊ดก็น่ากึ๊ดนะญาติโยม นะ ลูกคนใดตี้อยู่ในต๊อง ถ้าแม่คนไหนหมั่นไหว้พระ หมั่นปฏิบัติเนี่ย ลูกเขาออกมาเขาก็จะหุมมาตังวัดตังวานี่เหมือนกั๋น อันนี้มีหลักวิทยาศาสตร์รองรับ คุณหมอเปิ้นตึงว่า หื้อแม่ หื้อผู้เป๋นแม่เนี่ย บางทีเปิ้นเอาเพลงนะ เปิดเพลงแล้วก็เอาจู้ตี้ต๊องอะนะ เอาสวดมนต์ เอาอย่างนี้นะ แม่ได้ฟังไปตวย ลูกก็ได้ฟังไปตวย ศรัทธาญาติโยมนะ อันนี้ได้ประพฤติปฏิบัติกั๋น ตุ๊กข์เกิด ตุ๊กข์แก่ อันนี้ก็ได้อู้ไปแล้ว ตุ๊กข์ต๋ายได้อู้ไปแล้วเมื่อ 2-3 วันก่อน จบไปสำหรับตุ๊กข์ประจ๋ำ ตุ๊กข์ประจ๋ำก็คืออยู่ประจ๋ำกับเฮานะ ก็เหมือนเฮาเปิดร้านค้า มีลูกค้าประจ๋ำมาทุกวัน แล้วมีขาจร แน่ ขาจรนี่เมินๆ เนี่ยมาเตื้อนะ ศรัทธาญาติโยม ตุ๊กข์จรก็คือฮ้องว่าปกิณกะตุ๊กข์ ตุ๊กข์เบ็ดเตล็ด อย่างเฮาขายครัวนะกะ ขายของเบ็ดเตล็ดก็คือสัพพะอย่าง เฮาจะฮ้องว่าอาคันตุกะตุ๊กข์ก็ได้ อาคันตุกะคือผู้มาเยือน ผู้มาจากตี้อื่นนะ คนตี้อยู่บ้านตวยกั๋น เป๋นคนในครอบครัวกั๋นแต๊ๆ นี่ เฮากำหนดตั๋วได้ว่ามีกี่คนเนาะ ป้อจื้อนี้ แม่จื้อนี้ ลูกจื้อนี้ ครอบครัวเฮามีสี่ห้าคนเนี่ย จื้ออะหยังพ่องก็มีในทะเบียนบ้านสำมะโนครัว เพราะว่าเขาอยู่ประจ๋ำ ถึงแม้จะบ่ได้อยู่ตวยกั๋น แต่ก็นึกออกว่าอันนั้นเป๋นลูก อันนั้นเป๋นแม่ อันนั้นเป๋นป้อ แต่ละคนละคนนะ ส่วนอาคันตุกะก็คือแขกตี้มาจากตี้อื่น มาจากภายนอก เฮากำหนดบ่ได้ว่า เฮาแป๋งบ้านอยู่ตี้นี่แล้ว ต่อไปในภายภาคหน้า จะมีคนเข้ามาหาเฮาสักกี่คน ก็เหมือนวัดนั้น วัดนี่เฮาก็บ่ฮู้ว่าใผจะเข้ามากี่คน ศรัทธาญาติโยม แล้วเฮาต้านตังหลาย เวลาเฮาไปวัดเนี่ย ญาติโยมเปิ้นก็จะจัดเก้าอี้หื้อพ่อง บางคนก็จะนั่งกับปื๊น เวลามีวัดเนี่ย ญาติโยมสังเกต งานวัดแต่ละตี้ อาตมาก็ชอบสังเกตเหมือนกั๋น บางทีช่วงตี้เฮาจัดงานเตรียมงานก่อนเริ่มพิธีเนาะ สมมุติก่อนเริ่มพิธี ศาลาเป่งลึงเนาะ เก้าอี้ก็ว่าง อะหยังก็ว่างเรียบร้อย เตรียมรอฮับญาติโยม ใก้เริ่มงาน ใก้เริ่มพิธี คนก็ทยอยมา เฮาก็หันว่าใผมาก่อน ใผทยอยมา เฮาหันเนาะ เฮาหันหน้าหันต๋ากั๋น ต๋อนนั้นน่ะ ต๋อนงานจะเริ่ม แล้วบ่ากองเริ่มประกอบพิธี โอ้ คนก็นั่งเรียบร้อยเนาะ ต่างคนก็จดจ่ออยู่กับก๋านประกอบพิธี แต่บ่ากองเลิกงานแล้ว เฮาก็บ่ฮู้ว่าใผลุกก่อนนะ ญาติโยมตังหลายเนาะ ใผลุกก่อน ใผลุกเมื่อลูนบ่ฮู้ แล้วมีไหนหมดคนเหล่านั้นเนี่ย อันเนี้ยญาติโยม เฮาแป๋งบ้านแป๋งวัด เฮาก็บ่ฮู้ว่าสถานตี้วัด สถานตี้บ้าน ใผจะเข้ามากี่คนกี่ราย ปี๋นึ่งกี่ราย ปี๋นึ่งกี่คน คนมาตานเต้าใดกี่คน เป๋นป้อจายกี่คน แม่ญิงกี่คนเนี่ย โอ้โห บ่จ๋ำอะ นะ บางทีโยมมาครั้งแรก ปัดต๋าไป 3-4 เดือนมาแหมกำ ต้านจ๋ำข้าเจ้าบ่ได้กา จ๋ำผมบ่ได้กา โอ้ ก็มันเมินนี่เนาะ อาตมาเขานี่ เตื้อก็คนเป๋นร้อยๆ นี่ ต้องขอโต้ษตวย จ๋ำบ่ได้ นี่ก็ต้องบอกเปิ้นตรงๆ โยมบางคนถ้าเฮาบอกเปิ้นตรง เปิ้นก็สีหน้าเปลี่ยนไปเลยนะ อันน่ะ จ๋ำบ่ได้กา โอ้ จ๋ำบ่ได้ หน้าเปลี่ยน โอ้ ต้านเปิ้นจ๋ำเฮาบ่ได้ มันก็จะไปจ๋ำหยังหมดอะเนาะ ญาติโยมตังหลาย จื้ออะหยังพ่อง หน้าต๋าเป๋นอย่างไรนี่มันบ่ได้ ท่านผู้ฟังญาติโยม แม้จะฮู้ บางครั้งก็เพียงคาดคะเน คาดคะเนว่าประมาณเต้าอั้นนะ ศรัทธาญาติโยม เรื่องตุ๊กข์นี่ก็เหมือนกั๋นนะ จ๋ำพวกตุ๊กข์ประจ๋ำ ก็ก๋ำหนดลงต๋ายตั๋วได้แก่อะหยังพ่อง ส่วนตุ๊กข์อาคันตุกะคือตุ๊กข์จร นับบ่ได้ว่าจะมีอะหยังพ่อง จะตุ๊กข์กี่ครั้ง จะตุ๊กข์กี่หน ตุ๊กข์ขนาดหนัก หรือว่าตุ๊กข์ขนาดเบา เนี่ย มันบอกกั๋นบ่ได้ ท่านผู้ฟังเกยสวดธรรมจักรก่อ ในพรรษาเนี่ย เปิดหื้อสวดตลอด สวดก็ว่าสวดเอามอกนกแก้วนกขุนทอง สวดบ่ดายบ่ดาย สวดไปตวย กึ๊ดไปตวยก่อ ธรรมจักรกัปปวัตตนสูตร ถ้ายังกึ๊ดบ่ได้ก็ปิ๊กไปสวดแล้วก็แปล ปิ๊กไปสวดแล้วก็แปล หื้อมันจบ จะไปสวดได้เกิ่งเดียว เออ มันเมิน ขี้คร้าน อันนี้ก็แสดงว่าปฏิบัติบ่เถิง พุทธองค์ทรงแสดงกั๋นคนละอย่าง เรื่องธรรมจักรกัปปวัตนสูตร ต๋อนแรกนี่ พุทธองค์เปิ้นแสดงตุ๊กข์ประจ๋ำนะ พระองค์แสดงในเรื่องตี้ทำหื้อเกิดตุ๊กข์ คือชาติปิทุกขา ชราปิทุกขา มรณัมปิทุกขัง คือตุ๊กข์ตี้เกิด ตุ๊กข์ตี้แก่ ตุ๊กข์ตี้ต๋าย มันก็ เฮาได้ยินก่อ เวลาธรรมจักรกัปปวัตนสูตร ชาติปิทุกขาเนี่ย สามอย่างนี้เป๋นตั๋วต้นเรื่องตี้ทำหื้อตุ๊กข์ ส่วนอาก๋านตี้ว่าตุ๊กข์อย่างใด อันนี้บ่มีปรากฏในพระสูตร แต่ครั้งเถิงต๋อนแสดงตุ๊กข์จร ตุ๊กข์จรก็คือตุ๊กข์มาเป๋นเตื้อ เมินๆ ไหนมา บางทีมาในวันละหลายครั้ง บางทีชั่วโมงนึ่งเนี่ย มาหลายครั้ง ถ้าเฮากำหนดสติฮู้บ่ตันนี่ เฮาตุ๊กข์เต๊าต๋ายนะ ญาติโยม แต่ถ้าเฮากำหนดตัน เฮาตุ๊กข์เพียงขณะจิตอั้น ต่อไปจิตแต่ละดวงมันต่อกั๋น มันชวนะจิตเป๋นดวงเป๋นดวงต่อกั๋นไป ดวงนี้ขุ่น ดวงนี้ใส ดวงนี้ขุ่น ดวงนี้ใส เป๋นจาใดเฮาเถิงบ่ทำจิตของเฮาหื้อมันใสต่อเนื่องกั๋นไปเลย จะไปเอาตั๋วขุ่นมาคั่นไว้เนี่ยหยัง นี่ ศรัทธาญาติโยมเนาะ นะ ตุ๊กข์จรนี่มันมาเป๋นเตื้อเป๋นเตื้อ นะ บ่ได้ พระองค์บ่ได้ทรงแสดงตั๋วต้นเรื่องว่ามีอะหยังพ่องนะ แต่ต้นเรื่องตี้ว่าตุ๊กข์ประจ๋ำนั้นมีคือความเกิด ความแก่ ความต๋าย นะ ท่านผู้ฟังลองพิจารณาผ่อ ตี้เยียะหื้อตุ๊กข์ พระองค์ทรงแสดงอาก๋านแห่งความตุ๊กข์ออกมาลอ ตี้ตุ๊กข์จรนี่นะ ว่าอาก๋านมันเป๋นอย่างใดพ่อง เฮาก็ลองมาฟังผ่อเนาะ บางครั้งญาติโยมก็อาจจะทบทวนตั๋วเองได้ อาก๋านตุ๊กข์จรตี้ปรากฏในบทธรรมจักรกัปปวัตนสูตร หรือว่าบทตี้เฮาสวดมนต์ทำวัตรเจ๊ากั๋น มีนะญาติโยม บางทีเฮาอาจจะลืมไป บางทีอาจจะสวดด้วยเป๋นพิธี หรือว่าสวดด้วยต๋ามเปิ้น หรือว่าสวดเพราะต๋ามแบบ แต่ว่าตั๋วอักษรตั๋วหนังสือนั่นน่ะ จะซึมซาบเข้าสู่ใจ๋เฮามากน้อยเต้าใดเนี่ย นะ อาก๋านตี้เปิ้นแสดงไว้ตุ๊กข์จรมีไว้ดังนี้ โสกะปริเทวะทุกขะโทมนัสสุปายาสาสัมปโยโควิปโยโค ยะ เบื้องต้นนะ แล้วมันแปลว่าจาใดท่านอาจ๋ารย์ ท่านพระครู แปลว่าโสกะ คืออาก๋านเศร้าใจ๋เสียใจ๋ ปริเทวะ รำพึงรำพัน เพ้อพิไรรำพัน ทุกขะ ไม่สบายตั๋วปวดเมื่อย โทมนัสสะ น้อยใจ๋แค้นใจ๋ อุปายาสะ ตรอมใจ๋ห่อเหี่ยวใจ๋ สัมปโยคะ ได้ปบในสิ่งตี้เกลียดสิ่งตี้บ่ชอบ วิปโยคะ ต้องพลัดพรากจากสิ่งตี้ฮักตี้ปอใจ๋ ต้องสละตัดใจ๋ อาลาภะ คือต้องพลาดหวัง เนี่ย คือก๋านรอเก้ออะหยังหมู่นี้นะ อยากได้สิ่งไหนไม่ได้สิ่งนั้น นั่นก็เป๋นทุกข์อะ นะ ทีนี้เฮาลองสังเกตผ่อตี้ปรากฏในพระดำรัสในธรรมจักรกัปปวัตนสูตร พระองค์แสดงอาก๋านว่าเมื่อมีตุ๊กข์เหล่านี้เกิดขึ้นแล้ว จะมีอาก๋านย่อยๆ อย่างนี้ แล้วพระองค์ก็บ่ได้ทรงแสดงว่าจะเกิดจากเรื่องนั้นเรื่องนี้ เหมือนต๋อนตี้พระองค์แสดงตุ๊กข์ประจ๋ำ อันนี้น่าจะเข้าใจ๋ว่าตุ๊กข์จรนั้นน่ะ ย่อมมีแปลกๆ นะ ศรัทธาญาติโยม มีแปลกๆ เข้ามาหลายอันหลายอย่าง บ่ควรแก่ก๋านก๋ำหนดลงต๋ายตั๋ว เหมือนบ่ากองแป๋งบ้านแล้ว จะฮู้ได้อย่างใดว่า แขกเหรื่อตี้จะไปมาหาสู่ จ๋นกั๋วบ้านหลังนี้จะลุผุพัง มีใผมาบ้านพ่อง มีใผมานั่งพ่อง นั่งบ้านนาพ่อง อย่างตี้ว่ามาแล้วเนี่ย ท่านตังหลาย ก๋านพิจารณาเถิงบทนี้ในธรรมจักกัปปวัตตนสูตรนี้ เรื่องตุ๊กจรนี้ ก็เยียะหื้อเกิดความเจื้อมั่นในพระปัญญาธิคุณขององค์พระสัมมาสัมพุทธเจ้า ตี้พระองค์ได้ทรงวางหลักเก๋ณฑ์ไว้ชัดเจนนะ เป๋นสิ่งตี้เฮาควรจะยกขึ้นปู๋จาอย่างยิ่งยวดเลยนะ เพราะมันตรงกับความเป๋นจริงตี้สุด เมื่อใดเฮาสวดธรรมจักกัปปวัตตนสูตร เฮาพิจารณาไปตวย อันนี้คือความชัดเจนตี้สุดนะ ท่านผู้ฟัง ถ้าเป๋นคนอื่นก็บ่ได้ตั้งหน้าตั้งต๋าไหว้กั๋นนบกั๋นเนาะ แต่ว่าถ้าเป๋นพุทธศาสนิกชนนี่ บ่ากองเฮาได้ยินกำนี้บทนี้ โอ้ ยกขึ้นเลย ยกขึ้นใส่หัวใส่เกล้าเลย ญาติโยม นะ อาก๋านตุ๊กจรตึงแปดอย่างตี้ว่ามาเนี่ย บางอย่างใก้เคียงกั๋นนะ ผิดกั๋นอยู่ตี้ความฮู้สึกตางจิตเฮาเต้านั้น ความฮู้สึกตางใจ๋ของเฮา เมื่อถูกกระทบเฮากระเทือนเข้า หรือว่ากระทบแล้วเฮาสงบ หรือกระทบแล้วกระเทือน นี่เนาะ เนื่องจากเหตุก๋ารณ์ตี้ทำหื้อเกิดตุ๊กข์นั้นมันต่างกั๋น ยกตั๋วอย่าง เหตุตี้ทำหื้อเกิดโทสะ อย่างเฮากึ๊ดเถิงก๋านเสียกรุงศรีอยุธยาสมัยใดสมัยเบาแล้ว แล้วมันกระเพื่อมขึ้นมาแล้วถามว่าเฮาได้ประโยชน์หยังก่อ บ่าเดี่ยวมันยุคอะหยังแล้ว 2564 ถ้าเฮาไปกึ๊ดเถิงต๋อนสงครามตี้คนรบราฆ่าฟันกั๋นสมัยตี้เฮาเสียกรุงศรีอยุธยาแล้วมานั่งไห้โง่ๆ มันไม่มีประโยชน์ เนี่ย อันเนี้ย โศกะ หันไฟไหม้เนาะ หันไฟไหม้กาดไหม้หยังตี้ออกข่าววังแล้วเรียบร้อยหมด เฮาก็มานั่งไห้โง่ๆ หันรถคว่ำ หันข่าวอะหยังตี้กระทบกระเทือนใจ๋ ตั๋วเก่าก็มานั่งไห้โง่ๆ เนี่ย บ่ได้อยู่กับปัจจุบัน เนี่ย เหตุตี้หื้อเกิดปริเทวะ คือนึกเถิงสิ่งตี้สูญเสียนะ เมื่อก่อนเกยมั่งเกยมี แล้วก็มาตกตุ๊กข์ได้ยากเนี่ย เกิดปริเทวะ เหตุตี้หื้อเกิดตุ๊กข์อย่างเป๋นไข้ปวดเมื่อยนะ ถูกบุบถูกตี๋อะหยังพวกนี้นะ ศรัทธาญาติโยมต้านสาธุชน เหตุตี้เกิดโทมนัสสะ ทำงานเกือบต๋าย ขั้นเงินเดือนบ่ขึ้น เสียแฮงตี้เอาอกเอาใจ๋ กลับไปฮักคนอื่นนอกใจ๋เหีย ปฏิบัติตั๋วเป๋นเกี่ยว บ่หันคุณค่าอะหยัง บ่ได้ฮับมรดกอะหยังเยียะ อันเนี้ยโทมนัสสะ อุปายาสะ ความวัวบ่ตันหาย ความควายเข้ามาแทรก ฮู้สึกว่าไร้ญาติขาดตี้พึ่ง หันว่าโลกนี้ยังมาฮ้ายเหลือเกิน นี่ เฮาหยังมาตุ๊กข์อยู่คนเดียวเนี่ย อุปายาสะ สัมปโยคะ สัมปโยโค ตั๋วเดียวกั๋น บังเอิญไปได้สิ่งตี้บ่อยากได้ ใค่ได้อันนั้นน่ะ ไปจกเบอร์ ใค่ได้ตู้เย็น ไปได้เตารีด ใค่ได้รางวัลตี้นึ่ง บ่ได้ อยากได้สิ่งไหนไม่ได้สิ่งนั้น นั่นก็เป๋นทุกข์ เกลียดขี้หน้าก็ยังมาปะอยู่เนาะ บังคับหื้อคนเกลียดกั๋น บังคับหื้อคนชอบกั๋น อันเนี้ยสัมปโยคะ วิปโยคะก็คือถูกพราก พรากจากสิ่งตี้ฮักตี้ชอบใจ๋ก็เป๋นทุกข์ วิปโยโค ลูกต๋าย เมียต๋าย ผัวต๋าย ญาติต๋าย ต้องจ๋ำพรากจากสิ่งตี้เป๋นตี้ฮักตี้พอใจ๋ นั่นก็เป๋นทุกข์ ไอ้นะ เหตุตี้เกิดลาภะ คือความโลภ อยากสอบได้ แต่มันสอบบ่ได้ ตี้เกยอู้ญาติโยมฟัง นักกีฬาตี้ฝึกตั๋วเองจ๋นร่างก๋ายแข็งแรง ไปชิงตี้ไหนได้ตี้นึ่งหมด ไปแข่งกีฬานี่ โอ้ ชนะ แต่นักกีฬาคนนั้นไปสอบเข้ามหาวิทยาลัย ไปตรวจผ่อจื้อ ปรากฏว่าตั๋วเองสอบตก อันนี้ความแข็งแรงของร่างก๋ายบ่ได้จ้วย บ่ได้จ้วยสักหน้อย ต่างกั๋นกับคนตี้ป่วย คนตี้บ่สบายเนี่ย เปิ้นมีอะหยังเป๋นตี้ยึดเหนี่ยวจิตใจ๋เนี่ย เปิ้นมีจิตใจ๋ตี้เข้มแข็งก็สามารถต่อสู้อยู่กับโรคนั้นได้นะ ญาติโยม เอาง่ายๆ เนี่ย ญาติโยม อย่างคนป่วยคนไข้ ถ้าก๋ำลังใจ๋ดีเนี่ย โอ้ เปิ้นอยู่ได้เมิน บางทีเนี่ย ความโลภเนี่ย อยากได้เงินเดือน แต่เงินเดือนบ่ขึ้น อยากได้ขั้น ขั้นบ่ขึ้น อยากได้แหวนเพชรเม็ดโต กลับได้แหวนเงิน แหวนทองเหลืองเนี่ย มนุษย์ตี้ขยายออกไปอย่างนี้นะ ญาติโยม ก็เปื้อแสดงหื้อหันตั๋วอย่างของเหตุตี้มากระทบ แล้วก็ทำหื้อเฮากระเทือน เหตุตี้มากระทบแล้วทำหื้อบ่จบอะ มันก็ต้องกระเทือนอยู่ติ๊กๆ กระเทือนตี้ไหน กระเทือนตี้ใจ๋ แล้วใผเป๋นตุ๊กข์ ตั๋วเองเป๋นตุ๊กข์ ทำหื้อเกิดความตุ๊กข์ทั้งนั้น ญาติโยม แม้ขยายออกแล้ว ญาติโยมตังหลาย บางอย่างก็ยังฮู้สึกว่ามันเกี่ยวข้องพัวพัน ยกตั๋วอย่างอย่างเรื่องของโสกะ ปริเทวะ โทมนัสสะ อุปายาสะ เกือบตี้จะแยกออกจากกั๋นบ่ได้เนาะ อันนี้เนี่ย ญาติโยม เป๋นเรื่องอาก๋านตางใจ๋แล้วนะ เป๋นเรื่องอาก๋านตางจิตแล้วเนาะ เนี่ย ต้องฮักษาโดยด่วน จะเอาหื้อหันแตกต่างกั๋นชัดๆ ก็เหมือนอาก๋านตางร่างก๋ายนี่มันบ่ได้ อาก๋านตางร่างก๋ายนี่เฮาหันชัดเนาะ เจ็บหัวก็อยู่หัว เจ็บแข้งก็อยู่แข้ง เจ็บต๊องก็อยู่ต๊องอะ แต่ว่าตุ๊กข์จรตี้ว่าเนี่ย โสกะ ปริเทวะ ทุกขะ โทมนัสสุปายาสะนี่ มันแยกกั๋นบ่ได้หรอกนะ บางทีอาก๋านมันมา มันบ่ชัดเหมือนอาก๋านตางก๋าย อาก๋านตางก๋ายนี่เฮาฮู้หันนะ เฮาหันลอ ญาติโยมตังหลาย แต่ถ้าว่าเป๋นตุ๊กข์จรอย่างตี้ว่ามาเนี่ย บางทีตางร่างก๋ายหันอยู่กับต๋าแต๊ๆ นะ มันผิดเพี้ยนไปได้นะ จะเป๋นป่วยก็บ่ใจ้ แต่มันเป๋นเรื่องของจิตนะ ญาติโยม นะ เฮาจะเอามากำมาจั่งว่ามันได้เต้าใด มันมีกี่กิโล มันจะแตะต้องลูบคลำมันบ่ได้อะ ญาติโยมตังหลาย แล้วก็เหง้ามูลของตุ๊กข์จรนี่นะ ความจริงนี่ ตี้แสดงมาหื้อหันเนี่ย ญาติโยม ยังบ่เถิงฮากเถิงเหง้าของตั๋วตุ๊กข์จรนี่เตื้อนะ ญาติโยม เอาง่าย มันเป๋นฮากเป๋นเหง้าอย่างใด ต้านพระครูก็ลองตึ๊ดเอา บ่ามันแก๋วเนาะ มันละแวกมันแก๋ว ตึ๊ดเอาหัวต้างหัวมันมาผ่อนะ ฮากเหง้ามัน ต้องตึ๊ดออกมาแล้วก็ซ่วยตี้ฮากมันปู๊นนะ แต่ตึงวันนี้เฮาก็เพียงแค่ภายนอก คือชำระศีลก็เพียงแค่ว่านุ่งขาวห่มขาว เอาขันศีลมาเกณฑ์กับพระ แล้วก็ว่าตวยพระเนาะ แต่บ่ได้ชำระใจ๋ตี้แต๊ อย่างตี้อาตมาว่า อันตี้อย่างเฮาหันหัวต้างหัวมัน เฮาว่า เออ ไปสมมุติเอาคนเดียวว่า ในปู๊นถ้าจะหัวใหญ่เนาะ หัวต้างหัวมันถ้าจะใหญ่เนาะ บ่ได้ดึงออกมาดู ไปสมมุติเอาคนเดียว จินตนาการไปคนเดียว เตลิดเปิดเปิง ไปแน่จะใด ต้นหัวมัน ต้นหัวต้างหัวมันบางอย่างบางต้น ต้นใหญ่หัวน้อยก็มี บางเนาะ บางต้นนี่ ต้นน้อยหัวใหญ่ ตราบใดตี้เฮาบ่ดึงออกมาผ่อ เฮาก็บ่หัน อันนี้มันต้องขูดแต๊ๆ ใจ๋เฮาเนี่ย เปิ้นฮ้องว่าขูดรากถอนโคน กิเลสมันนอนอยู่ในหั้นน่ะ มันนอนเนื่องอยู่ในใจ๋หั้น แต่ธรรมะบ่ได้หดอยู่เถิงใจ๋นี่ยาก ศรัทธาญาติโยมเนาะ อันนี้เฮาต้องขุด ต้องขูดออกมาหื้อดู เฮาต้องผ่อกั๋นแต๊ๆ บางทีมันบังอยู่หั้นน่ะ หันบ่ชัด แล้วจะเอาอะหยังไปหัน ก็เอาตั๋วสติ ตั๋วสมาธิของเฮาเนี่ย ก๋ำลังห้าอย่างนี่นะ ญาติโยม ในตางพุทธศาสนา เปิ้นฮ้องว่าพละห้าอย่าง ศรัทธา วิริยะ สติ สมาธิ ปัญญา เป๋นจาใดเปิ้นเถิงเอาศรัทธามาเป๋นตั๋วนำ เพราะตั๋วศรัทธานี่จะเป๋นตั๋วก๋ำลังเหมือนเฮาดึงเอาเหง้าของฮากของมัน ต้องใจ๊ก๋ำลังเนาะ ดึงขึ้นมา เนาะ ถ้ามันอยู่ในตี้ดินแข็ง เฮาก็ต้องวิริยะก่ะ ต้องมีความเพียรน่ะ บ่ใจ้ว่าดึงแล้วมันดึงขึ้นมาต้นต้างมันบ่ออก เฮาก็ไปละความเพียรเหีย บ่ผ่อบ่เผลอมันละ มันละไปเสีย บ่มีวิริยะ แต่คนตี้เปิ้นมีวิริยะนี่เปิ้นจะมีความเพียร มันดึงบ่แป๊ก็เอาเสียมมาขุดเอาก่ะ นะว่า เอาขุดมัน ดินมันแข็งก็เอาน้ำมาหดหื้อมันจุ่ม เอาน้ำธรรมกำสอนเนี่ย หดจิตหดใจ๋หื้อมันจุ่มมันเย็นหั้นน่ะ บ่ใจ้ว่าดึงแล้วบ่ออกก็เตียวหนี มันดึงบ่ได้ละ เฮาบ่ผ่อละนี่ แล้วเมื่อใดเฮาจะหันธรรมะ เฮาจะหันสัจธรรม มันก็ ญาติโยมนะ ศรัทธาวิริยะเนี่ยมันวิริยะตวยมา สติเวลาขุดหัวมันนี่ ขุดจาใดบ่หื้อมันไปต๋ำใส่หัวมัน มันก็ต้องใจ๊ปัญญา ขุดกว้างๆ หน้อย จะไปขุดใก้ต้นมัน รัศมีมัน บางทีหัวมันแผ่ออกไป บ่สามบ่สี่ บ่เอาก้อยกระเทาะเข้าบกเข้าจ้ำ มันก็ปูดบ่ละกา หัวมันนี่ หัวเผือกหัวมันนี่ ก้อยๆ กะ นี่นะ อันเนี้ย ธรรมะมันบ่ได้อยู่ไก๋เลย ศรัทธา วิริยะ สติ สมาธิ ขุดไปตวย พิจารณาไปตวยเนี่ย แล้วเฮาเถิงจะได้หัวมันออกมาว่า อ๋อ อันนี้หัวมัน หัวเผือก เออ ต้นใหญ่แต๊ หัวน้อย เนี่ย เกิดปัญญาละ โอ้ บางที โอ้ อันนี้ต้นน้อยเนี่ย หัวมันใหญ่เนี่ย เกิดปัญญา โอ้ เกิดปัญญา เกิดปัญญาแล้วกำนี้ พิจารณาดู เนี่ย ศรัทธาญาติโยมนะ ทีนี้เฮาผ่อเหง้าของมัน เนี่ย ตุ๊กข์เหล่านี้มันมีอยู่สองเหง้าเนาะ ญาติโยม คือปิยะ ความฮัก กับอัปปิยะ ความเกลียดชัง มีสองอย่างเต้าอั้น มีฮักกับชังเต้าอั้น เพราะฮักเนี่ย เถิงได้มี โสกะปริเทวะโทมนัสสุปายาสะ วิปโยคะ แล้วก็มีอลาภะ เถิงมีความเกลียดความชัง นะ เมื่อมีสองอย่างนี้ก็เลยเป๋นทุกขะ เป๋นทุกขะกับสัมปโยคะ อันนี้คือเหง้าของมัน นี่ เหมือนเฮาเซาะหาหัวเผือกหัวมันอย่างตี้ว่าตะกี้ เมื่อเฮาหันเหง้าของมัน เมื่อเฮาหันรากหันโคนมันแล้ว นี่ ทีนี้เฮาก็ลองก้อยๆ แซะ ก้อยๆ เคาะกระเทาะเอาดินออกนะ เฮาผ่อฮากแก้วของมันแต๊ๆ แล้วเนี่ย ญาติโยม มันมีอยู่อย่างเดียวเต้าอั้นเน่อ มันคือปิยะ ความฮัก เพราะฮักตั๋วเดียวก็เลยน้อยใจ๋ เพราะฮักตั๋วเดียวก็เลยตุ๊กข์ใจ๋ เสียใจ๋จากก๋านพลัดพรากจากสิ่งตี้ฮัก แม่นบ่ เสียใจ๋จากก๋านบ่ได้สิ่งตี้ฮักนี่ เอาไปเอามา โอ้ อันตั๋วนี้ลูตี้ทำหื้อเป๋นตุ๊กข์ นี่ แม้ตุ๊กข์สองอย่างนี้ ตี้ว่าเกิดจากความฮัก เกิดจากความเกลียดเนี่ย ถ้าเฮาจะผ่อกั๋นหื้อซึ้ง หื้อลึกซึ้งไปแล้วนี่ ก็จะหันว่า โอ้ มันก็มาจากความฮักเหมือนกั๋น เพราะฮักตั๋วเดียวนั้นนะ นะ ก็เลยเป๋นทุกขะ เป๋นลำบาก เนี่ย บ่อยากจะฮักนั่นน่ะ ก็เลยเป๋นทุกข์ เป๋นลำบาก เนี่ย ตกลงว่า เออ ความตุ๊กข์ตึงแปดอาก๋านนี้ เกิดจากความฮักทั้งสิ้น ฉะนั้นญาติโยม มีภาษิตรับรองไว้ว่า เนี่ย ปิยโต ชยเต โสโก ความโศกเกิดจากความฮัก ความฮักนั้นน่ะเป๋นเจื๊อแห่งตุ๊กข์ ฮักนักก็ตุ๊กข์นัก ฮักน้อยก็ตุ๊กข์น้อย บ่ฮักเลยบ่ตุ๊กข์เลย หนังสือพิมพ์ลงข่าวมาเหมือนกั๋น เนี่ย โอ้ เมืองนั้นบ้านนี้น้ำท่วม เกิดอุบัติเหตุ เกิดอุบัติภัย คนต๋ายกั๋นเป๋นร้อยเป๋นปัน นะ ศรัทธาญาติโยม ใจ๋เฮาก็เฉย อ่านแล้วก็จบ ฮู้แล้วก็จบ ทราบแล้ว ฮู้แล้ว เต้าอั้น ก็บ่หันจะมีตุ๊กข์สักหน้อย แต่บ่กองฮู้ข่าวว่าคนไทยนี่นะ ไปเสียชีวิตอยู่ตี้เมืองนั้นเมืองนี้เป๋นหลายร้อย ใจ๋หายเลย โอ้ คนไทยตุ๊กข์เข้ามา ต๋าย 100 คนก็ตุ๊กข์ 100 ครั้ง ยิ่งข่าวนั้น โอ้ เป๋นคนจังหวัดเฮา เป๋นคนอำเภอเฮา เป๋นคนในหมู่บ้านเฮา ต่อไปเป๋นคนในครอบครัวเฮา ตุ๊กข์มันยิ่งจะเพิ่มขึ้น เพิ่มขึ้น ยังบ่ได้เนี่ย เปิ้นรายงานว่าคนเป๋นโควิดสถิติเท่านั้น 200-300 เฮาข่าวก็ เออ มันมี 200-300 ตั๋วเลขเต้าอั้น แต่ถ้าว่านึ่งใน 200-300 นั้นเป๋นคนในอำเภอเฮา นึ่งใน 200-300 นั้นเป๋นคนในต๋ำบลเฮา เป๋นคนในอำเภอเฮา มันซ้ำจะตุ๊กข์ขึ้นมา แล้วถ้าเป๋นคนในครอบครัวเฮาเนี่ย ตุ๊กข์ขึ้นมาแถมเนี่ย ทั้งคนเป๋นและคนต๋ายเนี่ย ศรัทธาญาติโยม น้ำหนักของความฮักมันถ่ายเทไปแล้วนะ ศรัทธาญาติโยมต้านสาธุชนเนาะ อันนี้พิจารณาหื้อชัด พิจารณาหื้อหัน วันพูกเฮาก้อยมาว่าต่อ ตุ๊กข์จรมีบ่เต้ากั๋น หัวข้อวันพูก วันพูกจะมาอู้เถิงเรื่องตุ๊กข์จรมีบ่เต้ากั๋นเนาะ บางคนก็ตุ๊กข์นัก บางคนก็ตุ๊กข์น้อยอี้นะ มันเป๋นจาใดก็ก้อยมาว่ากั๋นในวันพูกเนาะ ต๋อนนี้เวลาตี 5 กับ 47 นาที โอ้ เวลาโวยเนาะ ปุ๊บปั๊บ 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 รวดเร็ว เวลาไม่รอใครนะ เฮาทำกิจวัตรของเฮาแต่ละวันนี้เฮารอใผ เฮาบ่ต้องรอใผ ทำไปเอง ปฏิบัติเอง คนใดไปก่อนคนนั้นเถิงเส้นชัยก่อน คนใดเมาย่ำอยู่กับตี้ก็อยู่ตี้เก่าต๋อน ใผป๊นก่อนก็ไปก่อน สบายก่อนนะ ญาติโยมต้านตังหลาย ใผย่ำอยู่กับตี้คนนั้นก็ตุ๊กข์ต่อไปนะ เอ้า เวลาไม่รอใคร สังขารเรามีแต่ทรุดโทรมไปทุกวันทุกวันนะ เรามีความแก่เป็นธรรมดา เรามีความตายเป็นธรรมดา เราต้องแก่เป็นแน่แท้ เราต้องตายเป็นแน่แท้ เฮาจะต้องพลัดพรากจากสิ่งที่รักที่พอใจ แล้วเฮาก็จะได้ปะกับสิ่งตี้บ่ฮัก สิ่งตี้บ่ปอใจ๋ อยู่ร่ำไปอย่างนี้ ตราบใดตี้เฮายังมีชีวิตอยู่นะ ศรัทธาญาติโยมเนี่ย เมื่อยังมีชีวิตอยู่ ร่างกายยังเอื้ออำนวยต่อก๋านตี้จะได้ประพฤติปฏิบัติ ก็ควรจะเอาสังขารร่างกายตั๋วนี้มาบำเพ็งบารมี แล้วก็เอาจิตดวงนี้มาพิจารณาเถิงสังขารร่างกายของตั๋วเองหื้อนัก จะไปมัวพร่ำเพ้อหลงใหลว่ามันจะยังเก่า มันจะเป๋นหนุ่มเป๋นสาวตึงวัน มันบ่อย่างอั้น มันเฒ่าไปตึงวัน มันหลุไปตึงวัน มันบ่รอเฮา บางทีมันไปตังหน้าล้ำเฮาไปเป๋นฮู้กี่ก้าวปู๊น แต่จิตใจ๋เฮายังอยู่ตี้เก่า สังขารมันทรุดโทรมไปติ๊กๆ นะ สูงด้วยวัยและสูงด้วยคุณธรรมตวยนะ ศรัทธาญาติโยม ถาวรวัตถุ วัตถุสิ่งของสิ่งก่อสร้างอะหยังก็ต่าง อะหยังก็จ้างตี้เฮาสร้างเฮาแป๋งไว้ แม้กระทั่งเรือนร่างร่างกายของเฮาเองเนี่ย ตี้เฮาทะนุถนอมมันมาแต่อ้อนแต่ออก ผลสุดท้ายมันก็จะต้องเสื่อมไป เสื่อมทรุดโทรมไป ร่วงโรยไป แต่มีอย่างเดียวตี้นานไป ทำหื้อเฮาเข้มแข็งขึ้น นั่นคือจิตใจ๋ แต่ว่าถ้ามันทรุดโทรมไปกู้กั๋นนี่ก็จ้วยบ่ได้ ร่างกายก็ทรุดโทรม จิตใจ๋ก็ทรุดโทรม ร่างกายก็มันก็บ่มีวันตี้จะหนุ่มขึ้น บ่มีว่ามันจะยืนได้เหมือนเก่า มันก็หลังมันก็กองลงต่ำลง แต่ถ้าว่าจิตใจ๋ของเฮาสูงขึ้น อันเนี้ยประเสริฐตี้สุด แต่ถ้าว่าเฮาเฒ่าแก่ไปแล้ว เฮายังกึ๊ด จิตใจ๋ยังบ่เป๋นกุศลเตื้อ มันก็ นานไปนานไปเหมือนกับเตียวเข้าถ้ำ มืดไปติ๊กๆ บ่หันแสงสว่างสักเตื้อ แต่ถ้าเฮามีสติพิจารณาเหมือนเฮาเตียวออกถ้ำ เฮาอยู่ในถ้ำในสุด เฮาหันแสงสว่างอยู่หั้น เฮาหันแสงสว่างเล็ดลอดออกมาหั้น เฮาก็เตียวตวยแสงนั้น แล้วเฮาก็ปันได้ป๊นออกมา แต่ถ้าเฮาหันหลังหื้อแสงสว่างแล้วหันหน้าเข้าหาความมืด มันก็มืดไปติ๊กๆ มันก็มืดมิดไปติ๊กๆ อะ ทำไมบ่หันหลังกลับมามองแสงสว่าง ดูแสงสว่างแล้วก็เตียวต๋ามแสงสว่างนั้น เถิงจะออกจากถ้ำได้ ถ้าเฮาหันหลัง มันก็มืดมน มันก็หลงไป ตะเอี้ย ญาติโยม ชีวิตนะ เอาละเนาะ แหม 10 นาที ใผจะอู้จ๋าสนทนา ก็ขอเจริญปอนเข้ามา แจ้งผลก๋านฮับฟังอู้จ๋าเนาะ วันนี้ได้อู้จ๋ากั๋นก็ปอสมควรแก่เวลา 0998366322 อ้าว ฮับสาย เจริญปอน สวัสดี ครับ พระครู อ้าว ว่าจะได้ ป้อบุญตัน วันใดเฮาปลูกดอกปลูกดวง เก็บดอกเก็บดวง จิตใจ๋มันจื้นนะ เออ นั่นก็ หดน้ำไปตวยก็เหมือนหดจิตหดใจ๋ตั๋วเก่า ครับ นั่นล่ะ ชัดเจนเลยท่านเด้อ อ๋อ ป้อบุญมี ครับ ป้อบุญมีเมืองก๋างเนาะ ครับ โมทนา สาธุ สาธุ เมืองก๋างนี่อยู่จอมตอง เจริญปอน ไหว้สาเจ้า เจ้า อาจ๋ารย์ จากตี้ไหน โป่งหนอง แม่นิดเจ้า แม่นิดโป่งหนอง เจ้า เป๋นจาใดพ่อง ฟังธรรมะเจ๊านี้ วันนี้ก็สบายใจ๋เจ้า ตื่นมาก็โคตรหาแล้วเจ้า เออ อยู่ดีมีสุขเน่อ สาธุ สาธุ เจริญปอน เจริญปอน ติดแล้ว ครับ ครับ จากตี้ไหน อุบาสก ป้อออก ครับ อันอยู่เจียงไคขี้เหล็กครับ อ๋อ สันขี้เหล็ก เวียงป่าเป้าปู๊นนะ ครับ อ๋อ ครับ สันขี้เหล็กบ้านต้านโอปะกะ ครับ หาโอกาสเน่อ ต้านโอเปิ้นจะมาเทศน์ตี้อันดอยนางแก้วอยู่นะ ครับ 8 ถึง 12 ธันวา แกมา น้ำกฐินมานั่น แกว่าขอเอาบอกมาแล้วนะ เออ นั่นกะ นั่นกะ ก็เดี๋ยวจะลงตารางอยู่ อัน ถ้าแล้วลอยกระทงแล้วยี่เป็งก็จะเริ่มประกาศละ เดี๋ยวนี้มันสูนกั๋นกับกฐินอยู่ โมทนา สายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน จากบ้านม่วงสามปี๋เจ้า แม่มาลี โอ้ บ่ได้โทร แม่มาลี แต่ก็โทร เจ้า แม่มาลี ฟังเป็นประจ๋ำเจ้า ม่วน ม่วนใจ๋ แม่มาลีอินเตอร์เทพเนาะ เจ้า แม่มาลี บ่ได้โทรบ่ได้เน่อ เออ ฟังพอตางเฟซบุ๊กก็พอ อ่ะ อยู่ ก็น่ะ เจ้า ก็เติงหาง่อมหาอยู่ แม่มาลี เจ้า ม่วงสามปี๋ เจ้า สบายกั๋นทุกคนเนาะ เจ้า สบายดีเจ้า ก็ยังว่านะ ไปไหนบ่ได้เนาะ ท่านพระครูเนาะ ช่วงนี้ก็ยังว่านะ เออ ตางบ้านนี่ก็มีนักเหมือนกั๋นนะ แม่น เจ้า อยู่แหม 2 ปี๋แม่ โควิดนี่นะ เจ้า อยู่กับเฮาแหม 2 ปี๋ 66 67 ปู๊นก็ เออ สบายแล้ว เจ้า ต๋อนนั้นไปกิ๋นไปตานม่วนเยียะกะ มันก็แบบ เจ้า อยู่กับสิ่งกับทานกับฟังเป๋นประจ๋ำนะเจ้า โมทนาเน่อ เจ้า สาธุ สาธุ มันก็อยู่กับเฮาไปอี้ จ้วยกั๋นฉีดวัคซีนนักๆ เป๋นก๋านป้องกั๋นกลุ่มหมู่กลุ่มเสี่ยงใหญ่ เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหนตังใด แจ่งหัวลิน เวียงฝางเจ้า เวียงฝางกะ แจ่งหัวลินเนาะ เจ้า โจคดีเน่อ สาธุ สาธุ เจริญปอน ติดแล้ว เจ้า ไหว้สาเจ้า ท่านพระครู ว่าจะได้ อู้เถิงเรื่องตุ๊กข์นี่ โอ้ คนรวยก็ตุ๊กข์แบบคนรวย โอ้ คนจนก็ตุ๊กข์แบบคนจน เหมือนกั๋นหมด เออ ซึ่งมีความตุ๊กข์ไปคนอย่างคนอย่าง ตุ๊เจ้าก็ตุ๊กข์ ศรัทธาก็ตุ๊กข์ ค คนปอมี ปอจะมีจะกิ๋นก็ตุ๊กข์กับเรื่อง เป๋นเรื่องของมัน แม่น มันหนีป๊นละความตุ๊กข์เนี่ย หมดทุกคน ทุกประจ๋ำทุกจร มีตึงตุ๊กข์ประจ๋ำตุ๊กข์จร ตุ๊กข์ประจ๋ำมันตึงมีเหมือนกั๋นหมด ตุ๊กข์จากก๋านเกิดก๋านแก่เนี่ย อ้อ มันก็มีเสมอกั๋น เจริญปอน เจ้า แม่จรูน ปกปิงเมือง ป่าห้า ฟังอยู่เต๊อะเจ้า ฟังตลอด แต่โทรบ่ตัน บ่เป๋นหยัง ตั้งแต่ ตุ๊ลุงยองแล้วก้า เจ้า เออ ต้าน ดี ฮะ ได้โอนไปนะ ได้ฮับหมดแล้ว ได้ฮับแล้ว หมดแล้วแม่ ฮับเรียบร้อย ตึงดอยน้อย ตึงอันปากตางเจริญ เจ้า เจ้า สาธุ โมทนา เจ้า สาธุ สาธุ เจริญปอน สายต่อไป 0998366322 ชั่วโมงตี้สองก็ฟังต้านมหาสมชาติ ถ้าเป๋นตี้ 104 ก็เป๋นตุ๊ลุงในวัง วันพูกนี้งดเน่อ รายก๋านตั้งแต่ 6 โมงเจ๊าเถิง 22 นาฬิกา ร่วมถ่ายทอดงานตั้งธรรมหลวงตี้วัดโลกโมลี ทุกสถานีในเครือข่ายคลื่นสีขาว 6 โมงเถิง 4 ทุ่ม เจริญปอน เจริญปอน เจ้า ติดแล้ว ขอไหว้สาเจ้า ต้านพระครู จากตี้ไหน แม่คำนวณบ้านแจ้ซ้อน แม่คำนวณบ้านแจ้ซ้อน อนุโมทนา เจ้า สายต่อไปเวลาน้อยเนาะ เหลือแถม 5 นาที คนน้อย คนน้อย เจริญปอน ไหว้สาพระครูเจ้า แม่เรือนแสนต๋อ อยู่ลำปาง เจ้า อยู่ดีมีสุข สายต่อไป เจริญปอน โทรจากไหน บ่อู้ สายใหม่มา สายต่อไปมาแตน เจริญปอน สวัสดีครับ สวัสดี สวัสดีตุ๊กเนี่ย นึกแต่จะ เออ ครับ หมด เหมือนกั๋นหมด บ่ป๊น หมดค่าแล้ว ป้อเขาตี้ทำให้ บ่มีตี้ให้ บ่มีตี้แน่ ตุ๊กงอลงง่อง คืนห้องวันค่ำ สมัครใจ๋ไปเลยครับ โอ้ มีชีวิตอยู่ได้ก็ดีแล้วป้อเหย 85 แล้วครับ นั่นก่ะ อยู่มาเถิงขนาดนี้แล้ว ผ่านอะหยังมามากมายแล้ว เฮา เถิงแม้เฮาแข็งแรง เฮาไปเยียะหยังก็ตึงบ่ได้ เรื่องตุ๊กเรื่องยาก ครับ ย่างเนี่ย ก็นั่น วัน 5 บาทก่อนครับ เปิ้นหื้อเฮาอยู่กับตั๋วเองนั่นแหละ เมื่อหนุ่มเมื่อกำ เฮาก็บุกป่าฝ่าดงก็ไปมาหมดแล้วเหรอ ไปมากู้ตี้ นั่นน่ะ นั่นน่ะ แต่ก็แม่แก่งตั้งได้ไปหมด อยู่กับตั๋วเองเน่อ อยู่กับธรรมะเน่อป้อเน่อ 0998366322 แหมสักสองสายสุดท้าย เจริญปอน ไหว้สาเจ้าหลวงพ่อ โทรจากตี้ไหน ฟัง ฮะ อันแม่จิ๋มบ้านนาควม อำเภอเมืองลำปาง เจ้า เมืองลำปาง ก็เดี๋ยว เจ้า ตี้ออกรายก๋านแถมต๋นนั่นก็เขียนเบอร์ไว้ดีๆ จะไปโทรผิดเน่อ เมาจ๋ำกับเบอร์อาตมาก็จะโทรหากับอาตมาติ๊กๆ อี่บ่ใจ้นะ ต๋นใดต๋นนั้น เออ อันนี้ก็โทรติดเปิ้นเนาะ เออ ก็น่าก็ติดแล้วก่ะ ว่าวิกรมบ่าเดี่ยวนี้ วิกรมบ่าเดี่ยวนี้ แต่ว่าเวลาอื่นก่ะ จะไปหา โทรหาวิกรมก่ะ เวลาอื่นน่ะ ไม่ได้ ก็เนี่ยพระครูวิกรมก่ะ มันเป๋นพระครูใส่มูลออกอวบอวบอวบ มันพระครูวิกรมก่ะ อย่า เจริญพร เจ้า ไหว้สา ตะวาเนี่ย ปะโถ เจ้า จากตี้ไหน เจ้า จากบ้านท่า บ้านท่า อี้ บ้านท่าหมื่นเขา ท่าหมื่นเขา โอ้ บ้าน เจ้า บ้านแม่หลวงสังสีเขาปู้นน่ะเนาะ เจ้า ท่าหมื่นเขาอะ วันนั้นไปหาพระอาจารย์ไปอยู่ เออ บ่ได้บอกไว้ บ่ได้โทร เบอร์โทรก็มีนี่ อ๋อ เจ้า ยังบ่โทรบอก จำได้โทร อาจารย์ไปอันประจ่าย ก็นั่นน่ะก่ะ ฝากซองไว้ ได้แล้ว ได้เรียบร้อยแล้วแม่ เจ้า กับฝากน้ำไว้ ได้เรียบร้อยเนาะ เจ้า โมทนา ก็นี่เบอร์ก็ตึงเอาออกอากาศนี่เหรอ บ่ใจ้จี้ใจ้ขางใผ บ่สงวนหื้อว่า เออ เฉพาะเบอร์นี้ฮับ เบอร์นี้บ่ฮับ บ่มี เบอร์ก็ตึงเอาออกอากาศนี่ อด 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 อดเนาะ ถ้าจะมาหื้อโทรหาก่อน ถ้าบ่ปะ อย่า มันจะเสียเวลา แล้วก็มันอย่างใดอะ อาตมาก็เกิดความฮู้สึกบ่ดีอะ โยมมาแล้วบ่ปะ มันบ่ม่วนอะ ผู้มา มาไม่ปะ ก็อาตมาก็ไม่ม่วนอะ เออ คนตี้อยู่ก็บ่ม่วน มันอย่างใด เออ เอา จะใดถ้าจะมาปะมาอู้ก็หื้อโทรก่อนล่วงหน้า อยู่ก็บ่อยู่อี้เนาะ แต่ถ้าคนตี้เปิ้นทำใจ๋ได้ก็ดีนะ เป๋นหยัง บ่ปะต้านก็ตานตี้เณรหั้น เอี้ย เณรฝากหื้อเองก็แล้วไป แต่บางคน โอ้ ไปก็บ่ปะ เตื้อหน้าบ่ไปละ มันก็มีคนเฮามาคิดหลายอย่างนะ เออ บ่จ้างจะว่า เอ้า ปอแล้วเด้อ โจคดีมีชัย อายุ วัณโณ สุขัง พลัง